បាទសួស្តីបងប្អូនទាំងអស់គ្នានៅក្នុងថ្ងៃនេះដែរយើងមានមេរៀនថ្មីមួយទៀតហើយសម្រាប់ចែកជូនទៅដល់ពុកម៉ែបងប្អូនទាំងអស់គ្នាមេរៀននេះដែរគឺខ្ញុំមកបង្រៀនបងប្អូនទាំងអស់គ្នាឲ្យចេះធ្វើ create ចម្រៀងនៅលើ AI ដែលគេថាបង្កើតចម្រៀងនៅលើ AI ឥឡូវយើងកុំឲ្យខាត់ពេលយូរយើងចូលមកកាន់កម្មវិធីយើងមកជាដំបូងបងប្អូនវាយពាក្យថា ChatGPT សិនមកបងប្អូនដើម្បីយើង generate ជា live វាតបមកបងប្អូនត្រូវការវាយ website វាយពាក្យថា Sono អញ្ចឹងមកពេលវាយចេញហើយបងប្អូនត្រូវការ sign in Gmail យើងចូលដើម្បីយើង generate ទៅហើយសម្រាប់ព្យាដែរបងប្អូនសម្រាប់យើងប្រើ free យើងប្រើ free ក្នុងមួយថ្ងៃវា free 50 credit ឲ្យយើងអញ្ចឹងវា50នេះយើងអាចបង្កើតបាន5បទអញ្ចឹងក្នុងមួយបទវា C10 វា10រូបចម្រៀងនឹងឥឡូវយើងកុំឲ្យខាត់ពេលយើងចូលមកកាន់ ChatGPT មកដំបូងខ្ញុំត្រូវការវាយpromptខ្ញុំសិននេះខ្ញុំមានpromptទុកហើយឥឡូវយើងត្រូវការអីយើងត្រូវការចំណងជើងសិនមកឥឡូវនេះខ្ញុំវាយចំណងជើងI need under 100ចំណងជើងហ្នឹងបើយើងចង់បាន100ចំណងជើងយើងដាក់100អញ្ចឹងមកឥឡូវយើងចូលមកកាន់ browser យើងវិញយើងឲ្យGPT គាត់វា generate ចំណងជើងចម្រៀងឲ្យយើងឥឡូវខ្ញុំដាក់ត្រឹម10ទៅបងប្អូនកុំឲ្យវាវែងពេកនឹងយើងចឹងនេះចេញមកចំណងជើងឥឡូវវាមាន10ចំណងជើងឥឡូវខ្ញុំ save ទុកសិនអូខេឥឡូវខ្ញុំបង្កើតមួយសោះដើម្បីយើងទុកសិនហ្នឹងបាទនេះចំណងជើងយើងទុកមួយឡែកសិនតោះមកយើងធ្វើមិនទៀតមើលយើងមើលpromptយើងទី2promptយើងទី2វាយើងធ្វើមកយើងត្រូវការ generate lyric វាដើម្បីយើងយកទៅដាក់នៅក្នុងwebsite Sono website នេះ lyric នេះដល់មកកន្លែងនេះយើងកុំដាក់ simple មកដាក់ simple វាបាននាទីវែងទេវាបាននាទីខ្លីៗត្រឹម 1-2 នាទីអញ្ចឹងនេះកន្លែង custom មកយើងត្រូវការបង្កើតតាមចំណងចិត្តរបស់យើងអានេះលក្ខណៈថា lyric យើងចង់បាន lyric បែបម៉េចប្រភេទ style ចម្រៀងយើងចង់បានជា R&B ឬក៏ pop ឬក៏ rap ឬក៏អីផ្សេងតាមដែលយើងចង់បង្កើតនឹងឥឡូវយើងត្រូវការបង្កើត lyric សិនបងប្អូននេះយើង copy អានេះមកបាទទៅ copy ហើយយើងចូលមកកាន់ GPT ដដែលបងប្អូន GPT យើងអាចនេះមកផាំងវាចូលមកដើម្បីវា generate តកន្លែងនេះយើងមិនបាច់ save ក៏បានយើងអាច copy បន្ថែមទៅលើឥឡូវចម្រៀងចំណងជើងមាន10ហ្នឹងយើងចង់បានចំណងជើងមួយណា Love You Me in the Past Tense នេះកន្លែងនេះលេខរៀងទី4ឬក៏ Letter I Never Send យើងមិនដែលផ្លេចការឆ្ងាយអញ្ចឹងឥឡូវឧទាហរណ៍ថាខ្ញុំចង់បានលេខរៀងទី4នេះហើយយើង copy ចំណងជើងវាមកបងប្អូនចឹងមកបងប្អូនអាច copy ហើយយើងដាក់កន្លែងនេះយើងដាក់កន្លែងមុខពាក្យថា title ដើម្បីវាឲ្យ generate ចេញជាប្រភេទចម្រៀងវាសរសេរ lyric របស់យើងនេះយើងដាក់ write me ចឹងទៅមកយើងអញ្ចឹងយើងចុចទៅមុខទៅបាទនេះវាចេញហ៎បងប្អូននេះចំណងជើងយើង You Love Me in the Past Tense នេះកន្លែងនេះ original lyric verse 1វានិយាយពីអី precursor ហើយនឹងប្រភេទ lyric វាអញ្ចឹងយើងកុំឲ្យនេះយើង copy កន្លែងនេះចាប់ពី verse នេះយើង copy មកដល់កន្លែងបញ្ចប់ outro ទៅមកយើង copy ហើយយើងចូលមកដាក់កន្លែង website Sono យើងយើងផាសកន្លែង lyric បើបងប្អូនមើលអត់ទាន់បងប្អូនអាចមើលសារថយក្រោយក៏បានបងប្អូន
chẳng thấy một con bị trâu hót trâu cái bàn của pi hót trâu luôn rồi chẳng thấy nó trôi luôn rồi chẳng thấy một con lại những sợ pan này mà pan ấy trôi luôn rồi rồi đó nguyên pa ơi rồi nâng phạt ơi nó là những sợ copy bên này từ mình yeah ba thì con lo bị rời mùi tất cả refresh về mùi sống trời hỡi bọn ấy sợ cất lối không còn tất cả cất lối này nói không còn lâu dừng phái lại được dưỡng vừa mùi mà này dừng ăn mời tới tôi có style châm riêng dân do vì nè style châm riêng một ôn ai thơ ca copy lại đi nhóm bán lại đi này lại nhé lại bọn copy lại tới được xa nhóm thơ page slow pop R&B chỉ từ một bọn ai quay tạm nhóm ban một page bảo một bọn trong thư châm riêng một page bài để nhóm bạc cả nữa anh cho copy bằng đằng nó chứ phát châu lại style đúng không này bằng đằng lại những cái đặc sắc sóng thay thó dân do vì này sóng thay thó dân do vì châm non trường mà như một vòng này châm non trường viễn lệnh buồn bà làm vậy lại những việc mình cũng khá là dân trong đã số đi chứ các bạn này về vì channel này nó về trên châm non trường đi chứ bây giờ đã đi tại bây giờ đã có thể châm non trường việc bình nó việc trên một bình nâng phần nâng mong mong ai cả là audio biến dừng thay từ persona chứ là nâng tập hệ dừng riêng ấy chứ nè đi chung là ra chấm riêng tại sao nhom đại viên đi trong viên mình cầm nọt đi hay là như add one option là như dương rớt bây giờ bạn thực tế chấm riêng tranh máu tranh chỉ bộ đó được còn này chẳng những ảnh trong bàn bộ đó nhưng nào bộ đó trong bàn này lấy nhầm đã bộ đó bạn lại những lại rịch màu như lại những chừng đậm mà nô đã thoma đa trong mong mong có thể nên đã hạ sập cho mong và nắng mong ôn thơ mạch tiệt mong ôn ai chân nhẹ general hay create nè tôi mới bị tranh như trường là tranh nói mà việc không việc cắt đấy thấy những sao sai sập việc cắt đỏ vậy chẳng không mà bot việc cắt đỏ chẳng không mà đón việc generate ở dưới bằng pi bot không bị bọn này đã vì bạn buôn bó đó mong còn tại buôn bón này pi lớn ấy vì cất lối nhưng tất cả upgrade xâm nhập bọt bánh đôi trên này lạnh nhưng tất cả cất lối cả pi cào đấy gì vì ô cho họ gì chẳng biết tất cả đã chẳng với đá nhưng ai start có bán đấy mong còn vì mình cầm nọt đấy tại cái này việc đào bỏ tranh bỏ cả chủ đấy vì bỏ đá giờ download bàn này tôi là vì đào chân trên này tí lại nhé bạn chơi ai download bạn ô thôi nhưng sẽ làm bọn này mùi cho nó trên tìm muối bot lựa kì cho mình sao trên nói muốn kênh pro đây Found your sweater in the corner, still holding on to your perfume. Funny how something so faded can fill the whole damn room. Ta lấy bọt tì pì
វាឡៃដូចតែមួយទេបងប្អូនតែការ style ការច្រៀងវាផ្សេងគ្នានេះប្រភេទចម្រៀង slow Found your sweater in the corner, still holding on to your perfume. Funny how something so faded can fill the whole damn room. You said forever like a promise, but it shattered in your eyes. I tried to read between the moment, but I only learned goodbyes. I kept every word you whispered, like they meant more than they did. But love becomes a foreign language when you stop. ចាំវាដាក់អស់ចាំមើលថាវា generate ឲ្យយើងបានប្រហែលនាទីអញ្ចឹងបងប្អូនឥឡូវបើយើងនេះយើងអាចស្ដាប់អាគេគិតលុយសិនវាឲ្យយើងស្ដាប់1នាទីមុនដើម្បីតាក់ទាញយើងបង់លុយវាអញ្ចឹងឥឡូវយើងសាកស្ដាប់គ្នាតែគិតលុយនេះវាព្រោះជាងអា2ក្រោមដោយសារគិតលុយវាល្អជាងហ្នឹងបងប្អូនតែយើងអត់ចង់ចំណាយក្នុងមួយថ្ងៃយើងអាចបង្កើតបាន5បទ I found your sweater in the corner, ឃើញប្រុសឯងបងប្អូន still holding on to your perfume. Funny how something so faded can fill the whole damn room. នេះបងប្អូនឃើញអាក្រោមនេះវាចេញមក4នាទី55វិនាទីឃើញបានលំអត់ចាំមកយើងបង្កើតដល់កន្លែង simple នេះយើងឲ្យAI វាបង្កើតឲ្យតែមកវាបានត្រឹម 2-3 នាទីអស់ហើយបងប្អូនវាបានតិចទេចាំមកយើងដាក់ចេះទៅវា lyric យើងវែងខ្លីវាបានវែងនាទីឧទាហរណ៍ថាយើងចង់ down យើងអាចចុចលើវាអញ្ចឹង down បទហ្នឹងអញ្ចឹងយើងចុចកន្លែងនេះកន្លែង 3 ហ្នឹងនេះយើងមើលមកនេះគេថា download វាលក្ខណៈមាន3ជម្រើសយើង download ទី1ជាប្រភេទ MP3 audio នេះជាប្រភេទ WAV audio ពីរវាលើដូចគ្នាតែ WAV វាលឺល្អជាងច្បាស់ជាងហើយកន្លែងវីដេអូនេះវាចេញជាវីដេអូអីផ្សេងវាមាន effect អីផ្សេងទៀតតែយើងបង់លុយយើងអាច download បានឥឡូវយើង download បានមកខ្ញុំចុចកន្លែង MP3 ហ្នឹងកន្លែងនេះយើងមិនចុចកន្លែង upgrade ទេ upgrade យើងបង់លុយវាអញ្ចឹងយើង download away នេះ anyway កន្លែងជិះ download ចឹងមកវាចាំតិចបងប្អូនវា down ឡើងនេះមកពេញបាត់ហើយចាំមានអីវាចូលក្នុង device យើងបានបំបត្តិហើយ Voice was trembling through how my heart fit next to yours. The memories can't hold someone. បងប្អូនមិនដែរល្អទេបងប្អូនហ្នឹងក៏នៅវីដេអូខ្ញុំមានតែប៉ុណ្្នឹងទេចឹងរាល់ពាក្យសម្ដីឬក៏អ្វីមួយដែលលើសលប់បងប្អូនកុំខន្តីថាអត់អធិស្ឋានរូបខ្ញុំផងបាទដោយសារនេះគឺជាការបង្ហាញដើម្បីចែកជូនទៅដល់បងប្អូនដែលគាត់អត់ទាន់បានចេះក្នុងការវិធីធ្វើជាចម្រៀងនៅក្នុងកម្មវិធី Sono create ចម្រៀងសូមកុំភ្លេចជួយចុច follow ឬក៏ subscribe ខ្ញុំអ្នកមួយបងប្អូនសូមអរគុណ